สวัสดีจ้า มื้อนี้สาวอีสานมาไทยเอ็มบาสซีเนาะจ้ะ เบิ่งเด้อ นี่ค่ะ สถานทูตเฮา สถานทูตไทยฟินแลนด์เฮาอยู่เฮลซิงกิ ตอนนี้กะแฟนลาวกำลังหาหม่องจอดรถอยู่ หาหม่องจอดรถยากยาก สาวอีสานกะสิมาเฮ็ดอันพาสปอร์ตค่ะ พาสปอร์ตเบิดอันอายุ ก็เลยสิมาต่อ ตอนนี้ก็อยู่ข้างหน้าสถานทูตแล้วนะคะ สถานทูตฟินแลนด์เฮาก็อยู่นี่ล่ะ เดี๋ยวแฟนลาวกำลังไปหาหม่องจอดรถอยู่ค่ะ สถานทูต สถานทูต เห็นธง เดี๋ยวเรามาเบิ่งบริเวณรอบๆ กันนะคะ บริเวณรอบๆ นี่ก็สิเป็นสถานเก่าแก่ เป็นสวนหย่อมอยู่นี่ เป็น เดี๋ยวเราเข้าไปข้างในกันเนาะค่ะเนาะ ถึงแล้ว